พี่น้อง กำลังเป็นข่าวกระแสดังทางโซเชียลอีกหนึ่งข่าว โดยเฉพาะทางจังหวัดอุบลราชธานี มันมีคนเหมารถพี่น้องเอ๋ย จากอุบลไปฮอด ตอนแรกว่าสิไปฮอดปากเซ เอาไปเอามาบ่ฮอดปากเซ ฮอดแต่ช่องเม็กพี่น้องเอ๋ย 4,500 บาทพี่น้อง มันแพงปานนั้นอีหลีอยู่ติหึ ผู้โดยสารนี่เป็นคนลาวมาจากแต่กรุงเทพฯ กรุงไทยพุ้นน่ะ พอแต่ลงรถทัวร์รถบัสปุ๊บ ซุมหมู่นี่ ซุมอันรถทั้งหลายก็สิแล่นแต่โคบๆ ไปบ่ ไปนั่นบ่ ไปนี่บ่ ไปด่านช่องเม็กบ่ ไปปากเซบ่ เขาเจ้าก็สิถามกันลืมล้ำลืมล้ำ บาดนี้ อันผู้ขับแก๊ปนี่ก็ไปถามผู้โดยสาร ผู้โดยสารก็ว่าไป ไป ว่านะ ว่านะ ก็เขากันขนสิ่งขนของขึ้นรถ ตอนแรกลาวเข้าใจว่าเป็นรถตู้ พะนะว่านั่นน่ะ บัดมาขึ้นอีหลีเป็นรถแก๊ป ปกติมันสิมีรถตู้โดยสารเนาะ จากอุบลไปฮอดปากเซก็ดี ไปฮอดด่านช่องเม็กก็ดี พี่น้องเอ๋ย อันนี้มันปัดไปพาเจ้าไปขึ้นแล้วมันเป็นรถแก๊ปปะเนี่ย แล้วก็ขึ้นไป บัดนี้เขา แล้วก็ถามว่า อันค่าโดยสารเท่าไหร่ หลักละ 50 ว่าซั่นว่านั่นน่ะ แล้วก็ตอนแรกลาวก็บ่ได้คิดหยังหลาย เพิ่นมีแต่ความฟ้าว พี่น้อง ฟ้าวสิเอาเครื่องไปส่งแม่ ย้านบ่ทัน พะนะว่านั่นน่ะ บัดนี้ไปฮอดกลางทาง ลาวก็พยายามถามว่าราคาเท่าไหร่ ราคาเท่าไหร่ ลาวก็บอกบ่ได้เทื่อ ต้องไปฮอดพุ้น มันจั่งสิคิดคำนวณ มันต้องคำนวณตามมิเตอร์ ตามอะไร ทำไมก็เว้าไป เว้าดีๆ ตอนแรกน่ะ พะนะว่าฮอดกลางทางถามอีกก็เริ่มสงสัยแล้ว เอ๊ะ บ่เข้าท่าแล้ว พะซั่นว่าบ่ชัดเจนจักเทื่อ ถามราคาก็บ่ตอบจักเทื่อ ตกลงปลงใจก็เลยว่าสิไปฮอดปากเซ ก็เลยบ่ฮอดปากเซ ก็เลยลงแค่ช่องเม็ก ช่องเม็กคิดราคาเท่าไหร่ ตกลงจากอุบลมาช่องเม็กนั่น 90 กิโล 4,500 บาท ป๊าด มันก็แพงเติบอยู่เดะเนาะ ลาวนั่นขึ้นรถไปสองคน มีลาวกับแฟนลาว แล้วก็ของเป็นกระสอบนั่นสองกระสอบ พะนะว่านั่นน่ะ ก็สิแม่นกระสอบใส่เครื่องนั่นล่ะพี่น้องเอ๋ย สองกระสอบ พะนะว่านั่นน่ะ 4,500 บาท พี่น้องทางอุบลว่าจั่งใด แพงบ่ ราคานี่แพงบ่พี่น้อง ลาวก็ว่า ป๊าด มันคือแพงแท้ พะนะว่านั่นน่ะ ก็บ่ว่าสิแพงปานนี้ ก็ว่าเป็นสิพันสองพัน ว่าซั่นว่านั่นน่ะ ผู้นั้นก็ตอบ ปะโธ่ สิว่าแพงจั่งใด ขึ้นมาแล้วสิว่าแพงจั่งใด มันบ่ได้ดอก พันสองพันนั่นน่ะ น้ำมันก็แพง บ่ได้เอาน้ำเติมเด้อ เอาน้ำมันเติมเด้อ อย่าว่าให้สูนเด้อ ว่าซั่นว่านั่นน่ะ คันว่าแพงเอาจั่งซี้บ่ เฮาสิกลับไปส่งกลางทาง สิให้โจจ่าย 2,000 โตสิเอาบ่ ว่าซั่นว่านั่นน่ะ กลับคืนไปส่งกลางทางเอาบ่ เสียจ่ายแค่ 2,000 สิลดให้ครึ่งหนึ่ง พะนะว่านั่นน่ะ ส่งเว้าเถียงกันไปเถียงกันมาพอสมควร ข้อยมีคลิปอยู่ ข้อยสิไว้ข้างล่าง ไว้ซุมเจ้าฟังพี่น้องเอ๋ย แล้วซุมเจ้าตัดสินเบิ่งดู หลังจากลาวปล่อยคลิปนี้ออกไป พี่น้องก็มีแต่คนมาคอมเมนต์ว่า โอ้ย ผู้นั้นก็ถืก ผู้นี้ก็ถืก ข้อยก็เคยโดน 3,000 เคยโดน 4,000 เคยโดนเท่านั้นเท่านี้ ผู้ลางคนก็เว้าออกมา พี่น้อง มันบ่ได้เป็นแต่ผู้หนึ่งผู้เดียว มันเคยโดนมาเยอะเกี่ยวกับพวกนี้ พี่น้องเอ๋ย ไปลัดเราถึงรถ แล้วก็บอกว่าจะพาไปส่งนั่นส่งนี่ บางเทื่อเฮาก็บ่ทันได้คิดเนาะ มันก็สิเอาตอนเฮาฟ้าวๆ เนาะ หลักละ 50 มันก็ ทางนั้นก็บ่ทันได้คิด บ่ทันได้คำนวณ หลักละ 50 บ่ได้คูณเบิ่งว่ามันเป็นเท่าใด บัดนี้คูณไปคูณมา ป๊าด มัน 4,500 ผู้ลางคนก็ว่าจากอุบลมาฮอดช่องเม็กนี่ 2,000 กัน ว่านี่อยู่ว่าซั่นน่ะ อย่าเอาเกินนี่เถาะ พะนะว่านั่นน่ะ หรือว่าเท่าใด ผู้ใดเป็นเจ้าของพื้นที่ ลองว่าเบิ่งก็ได้ หลังจากโพสต์ไป มีแต่คนไปให้กำลังใจดี ลางคนก็มีบางคนไปว่าซั่นแล้ว บ่คิดให้ดีๆ ก่อนขึ้น คือมาโง่คักแท้ บ่ฮู้จักคำนวณก่อน ลาวก็ว่า ก็แม่นอยู่ ว่าซั่นว่า ข้อยกันบ่ว่ามันสิแพงปานนี้ ว่าซั่นว่า ลาวก็เว้าอยู่ว่า ลาวก็ว่าบ่แพงปานนี้ จากอุบลมาฮอดช่องเม็ก 4,500 กูว่าแม่นขี่เครื่องบินก็บ่ปาน พะนะว่า แต่เขาเจ้าก็เริ่มให้ข้อมูลแล้วเด้ ว่าผู้นี้แม่นผู้ใด แล้วก็เลขทะเบียนรถเท่าใด เริ่มสิได้ข้อมูลแล้ว ไทอุบลกำลังสืบเสาะ เพราะว่ามันเป็นหน้าเป็นตา เป็นชื่อเป็นเสียงของไทอุบลเด้ ปัญหานี่มีแต่คนว่าผู้นั้นก็เจอ ผู้นี้ก็เจอ แสดงว่าปัญหานี่เกิดขึ้นมาโดน พี่น้องเอ๋ย คนอุบลเพิ่นก็สิร่วมกันแก้ไขอยู่ล่ะพี่น้อง ว่าสิเป็นจั่งใด สิแก้ไขได้หลายได้น้อยส่ำใด พี่น้องเอ๋ย จากอุบลไปช่องเม็ก 4,500 โอ้ย ก็ปานว่าขี่เครื่องบินคือละว่าล่ะพี่น้อง แล้วซุมเจ้าว่าจั่งใด เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ